พี่น้อง มื้อนี้สิพามาล้อมวง ฟังเรื่องแนวบาปบุญคุณโทษ ในรูปแบบของพอดแคสต์สบายสไตล์ของไทบ้านเฮานี่ล่ะ ตั้งใจฟังเด้อ เรื่องนี้มันสอนใจคนเฮาได้ดีคัก รายการเล่าเรื่องผี โอ้ย บ่แม่น รายการเล่าเรื่องธรรมะ บาปบุญคุณโทษเนาะค่ะเนาะ ขอโทษขออภัยหลายๆ เด้อค่ะเด้อ จุดจบของคนบุญกับคนบาปค่ะ เรื่องนี้เป็นเรื่องของเสี่ยวฮักภายในหมู่บ้านเฮาสองคนนี่ล่ะค่ะ คนหนึ่งเป็นบักบุญ คนที่สองชื่อว่าบักเก่ง ชื่อก็บอกอยู่เนาะค่ะว่าไผเป็นจั่งใด บักเก่งนี่ก็เป็นคนหัวไวอยู่เด้ แต่ว่ามันใช้ความเก่งความฉลาดของมันบ่ถูกต้อง บ่ถูกทาง บ่ถูกวิธีค่ะพี่น้อง ย้อนมันเชื่อว่าทำดีได้ดีมีที่ไหน ทำชั่วได้ดีมีถมไป คือความคิดของมัน บักเก่งมันทำธุรกิจค้าขายในหมู่บ้านนี่ล่ะพี่น้อง บ่มีความซื่อสัตย์แม้แต่ตาซัง มันก็เอาลูกตุ้มมายัด ของเน่าของเหม็น ของเสีย มันก็เอามาขายให้พี่ให้น้อง แม้แต่ค่าแรงก็ยังโกงลูกน้อง ถือว่าตัวเองรู้จักกฎหมาย รู้จักข้อกฎหมาย บังคับข่มเหงลูกน้อง เอาเปรียบเอารัดพี่น้องลูกน้องทุกคนค่ะ จนว่ามันรวยล้ำฟ้า รวยล้นฟ้าพี่น้อง รถเก๋งก็มีจักเท่าใดคัน บ้านก็หลังบักใหญ่ ก็ย้อนมันโกงพี่โกงน้องมานั่นล่ะค่ะ บักเก่งมันมักสิย่างมาเยาะเย้ยถากถางเสี่ยวมันว่า มื้อใดมึงสิร่ำสิรวย มึงมัวแต่สิซื่อสัตย์อยู่หั่น ขี้โกงคือกูนี่มันจั่งสิรวย คาแต่ถือศีลห้า ตายอยู่หั่นล่ะมึง มื้อใดมึงสิร่ำสิรวยจักเทื่อ โลกนี้น่ะมันเป็นของคนฉลาดเว้ย มึงมัวแต่ไปถือศีลห้าอยู่นั่น มื้อใดมึงสิร่ำสิรวยจักเทื่อ คนซื่อก็คือคนโง่ คนซื่อบื้อ นั่นล่ะ ให้มึงตายอยู่หั่น นายเก่งเว้ามาจั่งซี้ พี่น้องเอ้ย หันมาทางบักบุญจักหน่อยค่ะพี่น้อง บักบุญก็เป็นคนที่ซื่อสัตย์ ทำมาหากินด้วยความสุจริต เปิดอู่ร้านซ่อมน้อยๆ พี่น้องเอ้ย ลูกค้ามา อันใดมันว่ามันเสียก็ว่าเสีย อันใดว่าไม่เสียก็คือบ่เสียนั่นล่ะพี่น้อง ทำงานด้วยความซื่อสัตย์สุจริตกับพี่น้องมาตลอดค่ะ บริการลูกค้าด้วยความจริงใจค่ะ บางทีมีลูกค้าเข้ามา เงินบ่ทันได้มีแต่รถเสียหาย นายบุญก็ซ่อมให้พี่ให้น้อง ค้างไว้ซะก่อน ทีหลังจั่งเอามาจ่าย บางเทื่อก็ซ่อมให้ฟรี เพราะสงสารคนยากคนจน มนุษย์ร่วมโลกด้วยกันค่ะพี่น้อง นายบุญมักสิเอาเงินไปซ่อยเหลือสังคม เป็นเช่นว่าหลอดฟืนหลอดไฟในหมู่บ้านเฮาขาด มันมืด หรือว่าในวัดในวา นายบุญนี่ชอบสิเอาเงินส่วนตัวไปซื้อสายฟืนสายไฟมาติดต่อไฟให้ชาวบ้านเฮามีความฮุ่งแสงสว่าง สร้างความดีกับชุมชนกับพี่น้อง ถึงเงินสิบ่หลายเท่ากับนายเก่ง ก็ยังกินแซ่บนอนหลับดีอยู่ค่ะพี่น้อง ผ่านไป 10 ปีละพี่น้อง กรรมมันทำงานบ่เว้นแม้แต่ 1 นาทีเด้อพี่น้องเด้อ ผลกรรมของคนที่ทำความชั่ว มาฟังเบิ่งค่ะเป็นจั่งใด ร้านค้าของนายเก่งถูกจับได้ เพราะว่าร้านค้าของเพิ่นเอาของบูดของเน่าของเสีย มาขายให้พี่น้องชุมชนนั้นๆ ปรากฏว่าผู้ใดกินเข้าไปเกิดท้องเสียเกิดเจ็บ เป็นคดีความกันยกใหญ่เลยค่ะพี่น้อง ไทบ้านเขาลือเขาซากันเบิดบ้าน ว่ามันเอาเงินฟาดหัวกับเจ้าหน้าที่พี่น้อง ด้วยความว่าเจ้าของเก่ง เจ้าของฉลาด เป็นคนมีเงินมีทอง เป็นคนมีอิทธิพล แต่ผลสุดท้าย เจ้าหน้าที่ก็บ่สามารถสิ ช่วยเหลือคดีได้ทั้งหมดเลยค่ะพี่น้อง ลูกเมียในครอบครัวก็แตกสานาโม เมียก็ไปหนีไปหาเอาผัวใหม่ ตัวเองบ่เหลือแม้กระทั่งบ้านนอน สิ่งที่โกงมาทั้งหมด บ่เหลือหยังสักอย่างค่ะพี่น้อง ลูกก็บ่อยู่นำ เหลือตัวคนเดียวโคโล หมู่พวกเพื่อนฝูงหายหมด ทรัพย์สินเงินทอง บ้านช่องเรือนชานหายในพริบตาพี่น้อง แต่สำหรับบักบุญ ธุรกิจน้อยๆ ที่ผ่านมาค่ะพี่น้อง ลูกก็เรียนจบเบิดสู่ผู้สู่คน เพื่อนฝูงที่เคยมาซ่อมรถกับไอ้บุญกับบักบุญไว้ โดยที่ซ่อมฟรี กลับกลายมาเป็นลูกค้าประจำ จนทำให้บักบุญเนี่ย มีอู่ซ่อมที่ใหญ่โต พี่น้อง เจริญรุ่งเรือง ลูกเต้าเป็นเจ้าเป็นนายเบิดสู่ผู้สู่คน ร้านค้ากะร้านซ่อมของไอ้บุญเนี่ย กะเจริญรุ่งเรืองขึ้นเรื่อยๆ พี่น้อง ครอบครัวมีแต่ความสุขความเจริญ หมู่พวกเพื่อนฝูงเข้ามาหาตลอด ถึงแม้ว่าสิเป็นธุรกิจน้อยๆ แต่ว่าเจริญขึ้นเรื่อยๆ มีแต่ความเจริญรุ่งเรืองค่ะพี่น้อง อันความมั่นคงของธุรกิจของบักบุญนี่กะเกิดมาจากความยุติธรรม ความซื่อสัตย์ การมีน้ำใจช่วยเหลือของเพื่อนมนุษย์นำกัน ที่ผ่านมา ทำให้บักบุญมีวาสนาสูงส่ง ธุรกิจเจริญรุ่งเรืองประสบความสำเร็จค่ะพี่น้อง อยู่มามื้อหนึ่งพี่น้องเอ้ย ไอ้เก่งนั่นเมามาหน้าบ้านของบักบุญนี่ล่ะพี่น้อง เมามาแบบบ่มีคุณค่าเลยล่ะพี่น้อง แบบว่าคนหมดอาลัยตายอยากกะว่าได้ ไอ้บุญพันเลยไปเห็น เอ้า เพื่อนกูตั๊วนี่ ตาเก่า ถึงแม้ว่าตาเก่าๆ น่ะ ไอ้เก่งน่ะ บักเก่งมันเคยดูถูกบุญไว้ขนาดใด แต่ไอ้บุญนี่บ่เคยเก็บมาคิดว่าบักเก่งนี่เคยมาดูถูกบักบุญแบบใด แต่ยังไปดึงแขน ลุกจากที่นอนเมาเหล้าอยู่ข้างถนน ริมถนนเนี่ย ลุกขึ้นมา เอาเข้าไปในบ้าน พาหาข้าวหาน้ำให้กิน อาบน้ำอาบท่า ให้กินข้าวกินน้ำ การมีน้ำใจของเพื่อนมนุษย์นำกัน ไอ้บุญยังบ่ลืมหมู่ลืมกอง บ่ได้ดูถูกเพื่อน เวลาคนล้ม เฮาก็ต้องช่วยเอาลุก บ่แม่นเฮาสิไปซ้ำเติมค่ะพี่น้อง นี่คือน้ำใจของคนดีของบักบุญ ทำให้มีวาสนาบุญบารมีส่ง ทำให้ร่ำรวย ทำอันใดก็เจริญรุ่งเรืองค่ะ หลังจากไอ้บุญก็เอาพาเข้ามาในบ้านแล้วก็มาอาบน้ำอาบท่ากินข้าวกินน้ำแล้ว คำที่นายเก่งสิถามนายบุญเอ่ยขึ้นมาคำแรกน่ะว่า บุญ ที่ผ่านๆ มาน่ะ เฮาเฮ็ดกับหมู่กับพวก ดูถูกหมู่พวกไว้จั่งใด โตบ่เกลียดบ่ซังเฮาบ่ นายบุญก็เลยตอบขึ้นว่า เฮาบ่เกลียดบ่ซังเพื่อน สิ่งที่ใดที่มันผ่านมา สิ่งใดที่เฮาบ่เฮ็ด บ่ซื่อบ่สัตย์ ทำบ่ซื่อบ่สัตย์กับพี่กับน้อง ค้าขายด้วยความบ่ซื่อสัตย์ โกงกินกับพี่กับน้อง เฮาก็ให้ปรับปรุงแก้ไข และความเจริญรุ่งเรืองก็สิตามมาเรื่อยๆ ที่ผ่านๆ มาเฮาบ่ถือโทษโกรธเคืองดอกเพื่อน ถือว่าเฮาเป็นเพื่อนร่วมโลกเป็นมนุษย์ด้วยกัน แต่ว่าที่ผ่านๆ มาโตกะให้พยายามปรับปรุงแก้ไขเด้อเพื่อนเด้อ เพื่อนเก่ง เฮาให้กำลังใจโตคือเก่าหั่นล่ะ เฮาบ่ได้ดูถูกดอก ให้เพื่อนปรับปรุง อันใดเคยตั๋วเคยโกงเคยคดกับพี่กับน้อง ก็ให้เปลี่ยนใหม่เด้อเพื่อนเด้อ ปรับตัวเป็นคนใหม่ซะ เพื่อนคนนี้ นายบุญคนนี้ก็ยังสิให้ถือว่าโตเป็นเพื่อนเฮาไปตลอดชีวิตคือเก่าเด้อเพื่อน แต่สิ่งใดที่บ่ดีบ่งามที่ผ่านมาน่ะ เคยคดเคยโกง เคยหลอกเคยลวงชาวบ้านเขาน่ะ เอาของเน่าของเหม็นมาให้พี่ให้น้องกิน ต้องการแต่ผลประโยชน์ส่วนตัว ผลสุดท้ายธุรกิจเฮามันก็เจริญรุ่งเรืองก้าวหน้าไปบ่ได้ บ่คือความซื่อสัตย์สุจริตเด้อเพื่อน เฮาก็มีข้อคิดให้หมู่พวกส่ำนี้ล่ะ แต่เฮาก็ให้กำลังใจหมู่เด้อ เฮายังเป็นเพื่อนกันเด้อ เก่งเด้อ อันนี้ก็ฝากไว้ให้คิดเด้อค่ะพี่น้องเด้อ บาปบุญมันบ่อยู่ไกลดอกค่ะพี่น้อง ทุกสิ่งทุกอย่างมันก็ขึ้นอยู่กับการกระทำเฮาทั้งเบิดนั่นล่ะค่ะ คือกันกับเฮาปลูกพริก เฮาก็ได้กินบักพริก ปลูกบักเขือก็ได้กินบักเขือ ทำความดีก็ได้ผลตามมาก็คือคุณงามความดี ความเจริญรุ่งเรือง ผู้ใดโกงเขามา ผลสุดท้ายก็บ่เหลือหยัง ทุกสิ่งทุกอย่างอยู่ที่การกระทำของเฮาทั้งหมด ฝากไว้ให้คิดเด้อค่ะเด้อ พี่น้องสู่ผู้สู่คน ไผโกงไผก็บ่เป็นหยังค่ะพี่น้อง แต่ว่าโกงกรรมที่เฮากระทำไว้น่ะ มันโกงบ่ได้เด้อค่ะพี่น้องเด้อ บาปใดใครก่อ บาปนั้นก็ตามสนองคือเก่าค่ะ นี่คือเป็นสัจธรรมที่แท้จริง ฝากไว้ให้คิดเด้อค่ะพี่น้อง สำหรับมื้อนี้เนาะค่ะเนาะ แม่วันกะสิขอจบรายการไว้เพียงเท่านี้ซะก่อน โอกาสหน้าจั่งมาพ้อกันกับคุณแม่วันณัตติกาเด้อค่ะเด้อ ขอบคุณหลายๆ ค่ะ สวัสดีค่ะ